ที่หลวงพ่อพาเฮ็ด หรือเฮ็ดให้เลย บ่ว่าเฮ็ดให้เลยโลด บ่ว่าไผสิทานเงินมาบาทหนึ่ง 2 บาท 3 บาท 5 บาท 10 หมื่น แสน ล้าน ก็แล้วแต่ อันดับต้นแรกที่ต้องการให้ทุกคนมีทุกอย่างคือ ซื้อแผ่นดิน หรือธรณีสงฆ์ ขึ้นชื่อว่าให้ที่อยู่อาศัยนั่นน่ะ ขึ้นชื่อว่าให้ทุกอย่างหรือได้ทุกอย่าง ก็คือซื้อดินอันเป็นธรณีแห่งสงฆ์ เข้าใจบ่ล่ะ ตัวนี้ถ้าเฮาบ่มีดิน เฮาบ่มีที่อยู่อาศัย เฮาสิเอาคนไปอยู่หม่องใด เฮาสิปลูกต้นไม้หม่องใด เฮาสิสร้างโบสถ์ สร้างวิหาร ศาลงศาลา ตั้งพระพุทธรูป หรือหลายๆ อย่างอยู่หม่องใด ก็เลยนำพาทุกคนเฮ็ดนี่ ไผก็ซ่าง เขาบ่รู้ตัวด้วยซ้ำว่าหลวงพ่อเฮ็ดหยัง เข้าใจบ่ล่ะ บ่ว่าตั้งแต่ผู้เข้ามา 50 สตางค์ก็มีเด้ โอ้ มันโอนได้อีหลีเว้ย เอา บ่ได้ตำหนิหยังเด้อ สมัยแต่เก่าก่อนหั่นเขาได้ทองคำเปลว แค่แปะมือนี่ เรียกว่าแตะแค่ปลายนิ้วมือนิดเดียว แต่ว่าเขาบ่เคยมี อยากว่า แต่ว่าต้องการถวายเป็นเครื่องบูชาพระเจ้า อยากอายคน แอบเข้าไปใต้ฐานไม้ส้วม ใต้ฐานส้วม เอาไปทาไว้ใต้ฐานส้วม แล้วนึกถึงพระพุทธเจ้า บุญตรงนั้นยังสามารถไปอยู่สหัสสบดินแฮงนะ จั่งว่าสิพาเฮ็ดนั่นน่ะ สิว่าพาเฮ็ดก็แม่น สิเฮ็ดให้เลยก็ว่า เพราะว่าบ่มีผู้ใดฮู้จักดอก อานิสงส์ในการสร้างแผ่นดิน หรือธรณีแห่งสงฆ์ อันเป็นเครื่องรองรับศาสนบุคคล บุคคลผู้ที่ได้ทรงธรรม บุคคลผู้รับใช้ธรรม ส่งต่อธรรมของพระพุทธเจ้า ก็เลยเอิ้นว่าเป็นธรณีแห่งหมู่สงฆ์ ซื้อดินให้เลย เบิดทุกคนนั่นแหละ มีส่วนร่วมทั้งเบิด แม่นผู้ใดสิโอนมาหน่อยมาหลายก็ซ่าง แต่เนี่ย บัดนี้คือว่าเฮาบ่ทันได้ถึงที่สุด คือบ่ทันเข้านิพพาน เกิดมาภพใหม่ชาติใหม่ ก็จะเป็นบุคคลที่มีที่อยู่อาศัยเป็นของตัวเอง บ่ต้องเช่า หรือเป็นคนที่เลื่อนลอย บ่มีที่อยู่อาศัย เห็นจักบ่ล่ะ นี่คืออานิสงส์ คือ เพราะว่าทานที่ใหญ่อันสูงสุดโดยทางวัตถุก็คือธรณีแห่งสงฆ์ บ่แม่นแผ่นดินธรรมดา มันเป็นแผ่นดินที่รองรับพระสัทธรรม รองรับบุคคลทั้งหลาย เป็นที่สงเคราะห์ทั้งมนุษย์และอมนุษย์ แล้วก็โดยอาศัยธรรมของพระพุทธเจ้ามาเป็นเครื่องศูนย์รวมจิตใจนั่นเอง นั่นแหละ พอจึงมีการขยายไปเรื่อย เพราะอยากให้ทุกคนน่ะมีที่อยู่อาศัยเป็นของตนในภายภาคหน้า จะเรียกว่าทานอันสูงสุด ทานอันยิ่งใหญ่ ทานอันที่พวกเฮาก็บ่ฮู้ว่าผลมันเป็นจั่งใด ก็คือสร้างธรณีแห่งหมู่สงฆ์นั่นเอง บัดนี้ถ้าเฮามีแผ่นดินแล้ว ปลูกต้นไม้ก็ได้ในแผ่นดิน สร้างศาลากุฏิวิหารและโบสถ์ เป็น หรือใส่ ตอนนี้บ่มีพระพุทธเจ้า ก็เลยว่า เฮาสิเอาพระพุทธรูปไปตั้งไส แม่นบ่ เฮาสิสร้างเจดีย์อยู่ไส ถ้าเฮาบ่มีดินสร้าง แม่นบ่ล่ะ นั่นแหละ ก็เลยเฮ็ดตัวนี้เป็นอันดับต้นแรกให้แก่ทุกคนนำ ต่อมาบ่ว่าแต่ซื้อธรณีแห่งสงฆ์เข้าไป อันเป็นที่รองรับ หรือเป็นที่อยู่อาศัยของบุคคลทั่วไป สัตว์ทั่วไป หรืออันเป็นที่อาศัยของตนเอง ต่อมาแล้วก็การสร้างที่อยู่อาศัย เรียกว่าวิหาร บัดนี้ วิหารก็คือกุฏิ ส้วม โรงครัว โรงธรรม ศาลาหมู่นี้แหละ นี่อันต่อไป เมื่อเฮามีดินแล้ว เฮาก็สร้างบ้านให้ เรียกว่าบ้านให้ บอกง่ายๆ ภาษาเฮา อยู่บ้านให้แน่ แล้วก็ต่อมาก็ขุดเจาะน้ำบาดาล ปลูกต้นไม้ สร้างถนน ทำสะพาน แล้วก็ตั้งโรงทาน ครบเบิดเลยเด้ ที่เฮ็ดให้ทุกๆ คนอยู่นี่ ทุกคนเลยบ่รู้สึกตัวว่าตัวเองมีอานิสงส์หยังตัวใดซ้ำไปนะ ที่เฮ็ดอยู่นี่ เบิดทุกอย่างตามแบบแผนของมรรคมนุษย์ด้วยซ้ำ แบบมรรคมนุษย์ จักว่าล่ะ ที่เขาว่าขุดน้ำบ่อก่อศาลาน่ะนะ ภาษาโบราณ อันนี้เฮาก็ขุดน้ำบ่อคือกัน ก่อศาลาเหมือนกัน ปลูกต้นไม้อีก สร้างตั้งโรงทานอีก ก็โรงทานเฮาก็มีเป็นของประจำอยู่แล้วแหม แม่นบ่ล่ะ นั่นแหละ ครบเบิดล่ะ แจกหนังสือ แล้วถ้าอาศัยสถานที่นี่ก็แสดงธรรม ทานอันสูงสุดอันหนึ่งคือธรรมทาน เข้าใจบ่ล่ะ สูงสุดทางวัตถุก็คือดิน ธรณีแห่งสงฆ์ สูงสุดทางความรู้หรือวิชาก็คือธรรม นี่มันก็สูงทั้งสองฝ่ายแล้ว แต่หลายๆ อย่างที่เป็นรองรับ สร้างพระพุทธรูปให้แต่ละคน พร้อมทั้งการชำระหนี้สงฆ์ปีต่อปี หน้าตักสี่ศอกปีต่อปี ถ้าเฮาบ่ไปเฮ็ดผิดหรือหยังอีก แล้วมันก็เบิดในปี ปีต่อปี พวกนี้อย่าเฮ็ดอีกหั้นนะ ใหญ่เฮาก็สร้าง น้อยเฮาก็สร้าง นั่นแหละ เป็นหยังคือเฮ็ดเผื่อไว้ ทุกคนก็สิได้เกิดมาในรูปร่างหน้าตา ตลอดทั้งแขนขา อวัยวะ ครบอาการ 32 มัน นี่คือพระพุทธรูป แล้วก็มีการอุทิศต่างๆ ให้มารดาบิดาหรือเจ้ากรรมนายเวรก็ว่าไป ทางถนนหนทางก็ทุกคนก็สิได้รับความสะดวกในการเดินทางไปมา และสะดวกพิเศษคือการสร้างสะพานพร้อม แต่ว่าเราก็เฮ็ดไป การเดินทางก็สะดวกอยู่แล้ว ก็สะดวกพิเศษพร้อมเด้ ลักษณะนั้น เลยเฮ็ดให้เบิดทุกอย่าง ให้ทุกคนเกิดมาด้วยความอุดมสมบูรณ์ เพราะเฮาปลูกไม้ ปลูกต้นไม้ เงินต่างๆ ที่เข้ามานั่นก็จัดไปหาซื้อพืชพันธุ์ไม้มาปลูกให้ ทุกคนก็ได้อานิสงส์ไป คือครบถ้วนบริบูรณ์เบิดเลย มันไปเกิดในชาติหน้า ที่บ่ทันถึงพระนิพพานจั่งซี้ ก็เป็นคนที่มีแผ่นดินเป็นของตัวเอง มีดินตัวเอง มีบ้านตัวเอง แล้วก็มีพืชพันธุ์ธัญญาหารครบสมบูรณ์บริบูรณ์เบิดทั้งนั้น อยู่น้ำกินน้ำสงน้ำสร้าง นั่นแหละ เป็นคนที่บ่อึดบ่อยาก เห็นบ่ล่ะ นี่คืออานิสงส์ที่ทุกคนบ่รู้ว่าได้อานิสงส์หยัง บางอย่างเฮาถมที่จากที่ต่ำเป็นที่สูง เรียกว่าทำให้ทรัพย์สมบัติที่มีอยู่แล้วไม่ทรุดลงกว่านั้น คือบ่ทรุด หรือว่ามีอยู่ 100 นี่ มีคนที่ได้รับอานิสงส์สิ่งนี้ คือได้ทำมาแล้ว บัดนี้หลวงพ่อพาถมที่ในธรณีแห่งสงฆ์ เข้าใจบ่ล่ะ ถมที่ดิน ตัวนี้สิเป็นเครื่องป้องกันเพื่อไม่ให้ทรัพย์ทรุด แต่ว่ามีอยู่ 100 ทีแรกอาจจะมี 1,000 2,000 ไปซะก่อน ลดลง ลดลง ลง แต่ว่าไม่กัดกินทุน ทุนยังอยู่หั้นนะ เรียกว่าทรัพย์สมบัติยังคงเดิม คือไม่ทรุดลงไปกว่านั้น ที่ถมที่ถมทางนั่นแหละ ถมที่สร้างฐานพุทธรูป อันเป็นที่ประทับนั่ง แต่อันเป็นตุสเจดีย์ เป็นเครื่องแทนคำสอนพุทธเจ้า ก็ว่าไป นะ จั่งว่าทานที่มันเฮ็ดง่ายที่สุดแล้ว ก็เลย แต่ว่าขอให้เฮ็ดให้มันแบบมันคุ้มค่านะ ก็เฮ็ดให้เลย ทั้งที่ทุกคนก็บ่รู้หรอก